4월 8일 목요일입니다. 오늘은 어제 엑셀 배관 작업에 이어서 몰탈 작업을 합니다. 어제 작업한 위에다 오늘은 이제 몰탈 미장을 하게 되네요. 몰탈차가 아침 일찍 왔습니다. 벌써 물을 받고 있네요. 엑셀 배관을 한 위쪽에는 배관이 몰탈을 하면서 뜨지 않도록 이렇게 차광망을 덮습니다. 이렇게 들어가는구나. 이렇게 해서 이 호수가 집의 맨 안쪽 안방 욕실부터 작업을 해서 나오는 모양입니다. 드디어 몰탈이 나오기 시작합니다. 욕실하고 안방은 벌써 몰탈 작업을 마쳤습니다. 자, 이제 현관 앞에 마지막 마무리 작업입니다. 자, 일단 몰탈 작업은 다 마쳤습니다. 이제 어느 정도 물이 빠지고 나면 미장하시는 분이 미장 칼로 바닥을 조금 다듬으면 되겠네요. 몰탈 장비차가 이제 출발합니다. 방통을 쳐넣고 굳기를 기다리고 있는데 고양이 녀석이 잠깐 또 들어왔었네 여길요. 아이 그 녀석 참. 문을 열어놓으면 안 되겠네요. 자, 이제 방통 친 게 어느 정도 굳어서
미장 작업을 시작합니다. 그 눈 위에서 걷는 신발 같은 설피가 비슷하게 생겼네요. 아, 정말 희한한 놈이다. 한번 칼이 지나가면 유리알처럼 됩니다. 야, 어떻게 이렇게 반질반질해질 수가 있죠, 그래? 자, 방통 작업을 한 후에 마무리 미장 작업까지 드디어 다 끝이 났습니다. 애들 방, 욕실, 주방, 그리고 거실, 저쪽에 안방, 그리고 다용도실입니다. 아주 유리처럼 매끈매끈하게 마무리가 아주 잘 됐네요. 오늘 작업은 여기까지입니다.